안녕하세요. 유캔입니다. 오늘은 전에 보여드린 적 있는 수정하고 싶은 리스트 중에 하나였던 롱치마를 수정하면서 뜨개 수다를 찍어보려고 하는데요. 이게 검정색 뽀글이 실, 그러니까 부클사로 떴다 보니까 난이도가 꽤나 높을 것으로 예상이 되거든요. 그래서 과연 제가 이거를 수정을 하면서 잘 말할 수 있을지가 의문인데요. 만약에 이제 말이 잘 나온다면 이 영상은 풀로 쓰일 것 같고요. 만약에 이제 제가 한동안 말이 없고 아니면은 수정을 하다가 말을 할 수 없는 상황인 것 같다는 판단이 서면 이거는 빨리 감기를 하던가 해서 과정으로 보여드리는 걸로 하면 어떨까 하고 생각을 하고 있어요. 그리고 새로운 구도도 나름 괜찮은 것 같죠? 이 구도로 라이브를 하면 괜찮지 않을까 싶은 게 뜻밖의 발견이네요. 이제 저 롱치마를 보여드리자면 여기까지 롱치마가 있고요. 잘 안 보이겠지만 여기에 마커로 여기까지 슬릿을 만들고 싶다고 표시를 해놨어요. 그래서 여기까지 한번 스틱을 해서 그 코바늘로 뭐라 그래? 짧은뜨기라 그러나? 빼뜨기라고 하나요? 암튼 그거를 해서 잘라줄 생각인데 요거가 4.5mm로 떴나 그래요. 4mm로 떴나 그런데 같은 실로 하면은 이제 그 실이 얼마 남지 않았는데 그 실로 가디건을 뜨고 싶기도 하고 그 스틱한 부분이 너무 두꺼워질 것 같아가지고 그 자르고 나서 뒤처리를 어떻게 할지 생각을 안 하고 우선 잘라보려고 하거든요. 그래서 스틱을 할 실로는 최근에 실 구매했던, 그러니까 제 소장실을 마지막으로 소개할 때 도중에 택배가 와가지고 소개를 드렸던 니트 컨테이너에서 샀던 블랙 라쿤이었나? 폭스였나? 그거를 써줄 거고요. 얘를 그냥 1합만 해도 되지 않을까 하는 아니란 생각으로 시작을 하려고 합니다. 시작점이 어디지? 네, 실의 두께가 매우 얇음으로 코바늘 0호인 걸까요? 2호인 걸까요? 0호겠죠? 이거를 가져왔습니다. 대책은 없지만 일단 시작해 볼게요. 이 코바늘은 제가 세트로 가지고 있어요. 이게 크로바 골드 니팅 팩인데요. 요거는 지금은 돌아가신 외할아버지께서 외할머니한테 선물로 일본에서 사오셨다고 하거든요. 그거를 이제 제가 최근에 뜨개를 하는 거를 외할머니께서 아시고 저한테 선물로 주셨습니다. 주시면서 말씀하시기로는 이거 하면은 어깨도 아프고 손가락도 아프고 어떡하려고 그러냐 이렇게 말씀은 하시면서 코바늘 세트를 주셨어요. 근데 아시는 분이 많을지 어떨지는 모르겠지만 저는 코바늘을 정말 못하거든요. 그래서 이렇게 이게 미리수 별로 있는데 이렇게 코를 막거나
스틱을 하거나 하는 일이 아니고서는 쓸 일이 별로 없긴 합니다. 코바늘이 은근 어려운 것 같아요. 저는 대바늘로 시작해서 그런 거겠죠? 코바늘로 시작하신 분들은 오히려 대바늘이 어렵다고 많이들 말씀을 하시더라고요. 이게 코가 안 보여서 어디서부터 시작해야 될지 모르겠는데 일단 시작을 하고 그러고 저 위에서 마커랑 안 만나면 우린 운명이 아니었나 보다 하는 게 나을 것 같습니다. 위치를 좀 바꿔주고 손 떨려요. 저 진짜 합니다. 아 이거를 라이브로 했어야 했나? 아 근데 이걸 라이브로 하면 제 봐주시는 분들이 채팅을 막 할 거 아니에요? 채팅을 올리실 텐데 제가 그거를 못 볼 것 같아가지고 지금 이거 하면서 코도 못 보는 상황이거든요? 아 이거 스틱을 하면 안 되나? 이거 코바늘로 할 게 아니라 미싱을 해야 될까요? 제가 미싱을 할 줄 모르는데 이게 맨 밑단이 고무단이라서 더더욱 어떤 코랑 연결을 해줘야 되는지가 잘 안 보이네요. 이거 풀고 다시 떠야 되나? 풀고 다시 뜨는 게 더 정신 건강에 좋을 것 같은데요? 컨텐츠가 스틱에서 갑자기 푸르시오로 바뀌는 매직. 풀러보겠습니다. 어디서부터 풀러야 되는지 찾기 힘든 거는 스틱하기 힘든 거랑 매한가지겠죠? 휠이 뭔가 여긴데 여러분 저는 MBTI가 즉흥성이 강한 인팁이거든요. INTP인데 원래는 코바늘로 빼뜨기를 해서 스틱을 해줄 계획이었지만 그냥 이거를 풀러서 여기 마커 걸린 데까지 풀러서 다시 뜨는 방향으로 가려고 했는데 밑단을 보니까 그거를 찾기도 쉽지가 않을 것 같아서 조금 자르고 엄청나게 달라진 계획으로 한번 수정을 가볼게요. 꽤나 고생을 하겠군요. 이거는 유산균 통인데요. 이 안에 있던 유산균을 다 까서 먹고 책상에 쓰레기통이 있으면 편할 것 같아서 탁상용 쓰레기통으로 쓰고 있습니다. 뜨개 하시는 분들은 공감하실 거예요. 이게 책상에서 저는 누워서 뜨개를 못하기 때문에 항상 책상에 앉아서 뜨개를 하거든요. 그러다 보면 정리한 실이나 뭐 이렇게 실 중간중간에 까만 게 묻어있고 그러면은 저는 쓰레기통은 진짜 꼭 필요하더라고요. 방 안에도 쓰레기통이 있고 그런데 거기까지 가기가 너무 귀찮아. 이거 뜯어 말고 가야 되잖아요. 저는 뜨는 게 끊기는 걸 되게 싫어하거든요. 잘라볼게요, 여러분. 자르는 걸 보여드려야 되나? 진짜 소심하게 이 끝단에서 1cm 안 되게 정말 이 끝에 코 막은
심이 느껴지는 부분만 자를 거예요. 자른 데를 표시를 해야지. 까매가지고 안 보일 것 같다. 한 바퀴가 다 돌고 나서도 소라빵 마냥 계속 자르면 안 되니까 적당히 마커를 끼워줄게요. 이게 근데 한번 세탁을 했던 거라 마음처럼 잘 풀릴지 모르겠어요. 이거 부클사라서 잘 안 풀리면 기회다 하고 그냥 냅다 슬릿을 내주면 되나 싶기도 하고. 여러분, 지난 영상의 촬영은 일요일이었고 오늘은 화요일인데요. 제가 그 영상에서도 말을 했지만 주말에 이제 부모님도 다 집에 계시고 이제 어린아이가 있는 집은 애들을 데리고 저희 집 앞에 있는 놀이터로 같이 나들이를 나오기 때문에 오디오가 좀 섞여 들어갔었거든요. 근데 저는 뜨개로그를 보면서 이제 소음에 대해서 양해를 구하시는 분들이 많잖아요. 뭐 마커가 책상에 부딪히는 소리라던가 이런 거를 양해를 구하시는 분들이 되게 많은데 저는 보면서 저 정도 생활 소음은 뭐 사람인데 사람 사는 데인데 당연히 나는 거지 이러고 크게 거슬리지 않기 때문에 제 영상을 보시는 분들도 오히려 제가 모든 소음마다 일일이 사과를 하면은 보면서 말도 끊기고 불편하시지 않을까 하는 생각에 그냥 무시하고 말을 이어갔었거든요. 그러고 잘 안 들어가는 것 같기도 했어요. 제가 얘기하면서 주변 소음이 들릴 때는 되게 크게 들리는데 의외로 영상 편집을 하면서 들어보니까 별로 소리가 안 나더라고요. 그랬었는데 지난번에 그 야채 장사하는 채소라고 해야 되나요? 채소 장사하는 트럭이 왔는데 그 트럭이 정말 엄청 큰 거예요. 그러니까 못 들어서 지나칠 수는 없는 마케팅에 최적화된 그런 데시벨로 방송을 계속 해가지고 이제 그 시간대가 지나면 해가 지기 시작할까봐 엄청 진땀을 뺐었거든요. 그래서 오늘은 아싸리 평일에 영상을 찍어보고 있습니다. 그것도 그렇고 이번 주말에 저희 언니가 본가에 와요. 언니가 강아지를 키우는데 지금 수능 준비를 하거든요. 요즘에 이제 한 30살쯤 돼가지고 다시 재수를 하는 분들이 많다고 그러더라고요. 왜 그런 건지는 모르겠는데 저희 언니도 전공을 했던 거랑은 다른 분야의 꿈이 생겨서 다시 입시를 하고 있는데 주말반 학원을 갈 때 강아지를 잠깐 맡겨놔도 되겠냐고 해가지고 일요일에 제가 돌봐줘야 됩니다. 강아지를 돌보면서 영상을 찍을 수는 없어요. 그 강아지랑 저랑 아무리 친해도 언니가 자취해서 키우는 강아지이기 때문에 저는 그냥 친한 이모? 친한 아줌마? 요 정도이고 보호자는 언니이기 때문에 저랑 단둘이 있을 때는 뭔가 강아지가 그렇게 편안해하지는 않아요.
제가 계속 신경을 써줘야 되는 것 같아요. 아무튼 수다를 떠는 사이에 밑단을 잘라냈고요. 밑단을 자르고 나면은 작은 실밥들이 계속 나오거든요. 이런 식으로. 네, 이런 식으로 조그만한 찌꺼기들이 계속 나오기 때문에 걔네들을 뽑아주고 나서도 풀리지 않는지를 봐줘야 되고요. 그래서 저는 정리를 하기 전에 걸어놓을 바늘을 가져왔어야지, 바보야. 뭘 계속 가지러 가는 영상이 됐네요. 바늘은 코 줍기 편하게 편물을 떴던 바늘보다 한 2~3단계 정도 가느다란 바늘로 껴주고 있습니다. 바늘 앞에 준비해 놓고요. 아이고, 바늘 놓는 소리는 좀 컸을 수도 있겠다. 오랜만에 강아지를 볼 생각에 조금 신납니다. 강아지도 아마 언니가 공부하느라고 평소보다 좀 심심했을 거예요. 같이 산책도 가고 꽁냥 될 생각을 하니까 너무 신납니다. 아무리 생각해봐도 스틱을 하는 거는 좀 무리이긴 했어요. 스틱을 하고 나서 보통 버튼밴드를 스틱으로 하고 거기를 마무리 처리를 해주잖아요. 코를 주워서 버튼밴드를 떠준 다음에 리본으로 그 지저분한 부분을 마감해주거나 하는 그런 처리가 있어야 되는데, 슬릿은 따로 버튼밴드처럼 주워서 뜨기도 애매하고 그렇다고 그냥 너덜대는 채로 두기에도 좀 지저분할 것 같고, 부클 사니까 어차피 부클부클거려서 지저분한 게 티가 안 나려나 하는 좀 정신승리를 하려고 했는데, 그냥 풀르고 다시 떠서 깔끔하게 걸러뜨기를 해가면서 하는 게 나았을 것 같아요. 잘 선택한 것 같아요. 물론 저는 어떤 거를 선택하더라도 고생을 해야 됐거든요. 이거를 만약에 슬릿을 안 내고 그냥 입는다 그러면은 저는 걸어 다닐 때마다 고통이었을 거고, 그러니까 그러면 기껏 떠놓고 안 입었겠죠? 그러고 이거를 스틱을 한다고 하면은 아마 코가 안 보여서 코 보려고 이렇게 하다가 거북이랑 친구가 돼서 바다로 돌아갔을 거예요. 그리고 이거는 이제 실을 숨겼던 부분을 찾아서 풀릴 수 있으면 그게 베스트인데,
그거를 찾아서 풀을 수 없는 환경이다 보니까 이렇게 찌꺼기 실을 뽑으면서 생고생을 하는 그런 시간을 좀 가지게 됐네요. 그래도 입을 수만 있다면 좋아. 아, 그러고 이거 자르시는 분들이 유의하셔야 할 게 우리가 아무리 일자로 자르려고 해도 그 단수에 정확하게 맞춰서 자를 수는 없어요. 하물며 코가 잘 보이는 실도 그러기가 힘든데 얘는 코가 안 보이는 실이잖아요. 그래서 이 찌꺼기 실을 다 처리했다고 생각을 해도 그 단이 이렇게 잘리면 요 위쪽에 있는 실들은 실 찌꺼기가 짧고 아래쪽의 실들은 그게 되게 길거든요. 그래서 그냥 거기까지가 풀린 편물처럼 보이는데 그런 것들을 좀 꼼꼼하게 체크를 해야 됩니다. 제가 영상 촬영을 안 했으면 아마 노래를 틀고 이 작업을 했을 텐데 혼자 노래를 들으면서요. 근데 혼자서 떠들면서 하려고 하니까 살짝 심심하네요. 역시 이건 라이브 콘텐츠로 갔어야 했나. 다음 수정 옷은 라이브로 해야겠어요. 제가 다음 주 목요일에 쭈님이 운영하는 양말 함뜨방 오프라인 만남을 가는데요. 그때 혹시라도 입을 수도 있으니까 얘를 얼른 수정을 하고 싶거든요. 그러고 날이 풀려서 얘를 얼른 수정하지 않으면 입지 못할 것 같아요. 제가 작년에 기성복으로 롱 치마를 샀거든요. 검은색 니트 롱 치마를 샀었는데 걔가 코디하기에 너무 편한 거예요. 너무 예쁘고 그래가지고 그 옷이 되게 만족스러웠는데 근데 그게 보풀이 진짜 장난 없더라고요. 제가 깁스를 하고 있을 때 그거를 입었어서 그런 거기는 한데 이제 제가 반깁스를 할 때 그거를 입었었거든요. 근데 어디 그 반깁스는 찍찍이로 돼 있잖아요. 그 찍찍이에 계속 스치는 거예요. 그러면서 막 끝도 없이 보풀이 일어나가지고 그거는 옷이 너무 불쌍하더라고요. 그래서 사서 입은 지 한 일주일 만에 또 마음에 들어서 엄청 자주 입었거든요. 일주일 만에 너덜너덜해져가지고 옷이 너무 불쌍해가지고 그러면은 내가 내 거를 직접 떠야겠다. 부클사로 뜨면은 보풀이 나도 별로 티가 안 날 걸 아니에요. 그쵸? 아닌가? 보풀이 나도 티가 안 날 거라는 저의 부푼 희망을 안고 이거를 떴는데 입어보니까 걸을 수가 없어가지고 얘를 수정을 하고 그러고 나서 오프라인 모임에 안 입고 갈 수도 있어요. 근데 거기서 안 입더라도 얘는 그냥 너무 쉬운 코디템이라서 날이 더 따뜻해지기 전에 한 번이라도 더 입고 싶은 마음입니다. 슬슬 인내의 한계가 어떻게 된 거야? 모르겠어. 일단 쬐끄만 부스러기들을 한 바퀴 쭉 돌고 다시 두 바퀴 돌고
마지막 확인으로 세 바퀴를 돌아야겠어요. 아, 여러분. 이미 다들 눈치채고 계셨겠지만 제가 너무 오랫동안 얘기를 안 했네요. 제 책상이 뭔가 달라지지 않았나요? 항상 촬영하는 그 책상인데 제가 방에 책상이 2개가 있거든요. 이거는 방 정리를 하면서 촬영용으로 쓰려고 촬영에 의한 책상인데요. 이 책상이 원래 나무 무늬였거든요. 아마 합판일 텐데 그냥 이케아에서 저렴하게 주고 산 책상이었는데 제가 뭐 피드를 예쁘게 꾸미고 그런 거를 잘 못해요. 다른 분들 유튜브 뜨개로그 영상만 봐도 영상미 되게 있고 되게 깔끔하고 예쁘게 잘 촬영을 하시던데 저는 왜 이렇게 영상이 구린 건지 그게 좀 마음에 걸렸었거든요. 근데 그래도 제가 뭔가 이렇게 작정하고 예쁘게 하려고 기를 모아서 신경을 쓰면은 하다가 중간에 때려칠 것 같은 거예요. 저는 그런 뭔가 제가 편하게 하는 게 좀 더 중요한 사람이라서 그냥 편하게 하려고 이렇게 책상 이 영상미에 안 예쁘게 나오는 거랑 그런 거랑 관계없이 그냥 저 하고 싶은 대로 했었는데 이번에 제가 패키지를 내면서 다른 분이랑 같이 뭔가를 처음 해보거든요. 그래서 패키지 끝나고 사진 찍고 그거를 사장님한테 보내드려야 되는데 제가 이 부분이 취약한 게 정말 너무 여실히 드러나더라고요. 그래서 이번 기회에 방 한 구석도 착샷을 촬영할 수 있게 벽 빼고 모든 거를 다 치워놨고요. 책상에도 시트지를 구매해서 아예 깔끔한 흰색으로 책상 색깔을 바꿔봤습니다. 아무래도 깔끔한 화이트가 뜨개에는 좀 어울리는 것 같더라고요. 뭐 이거는 사람의 취향마다 다르기는 하겠죠? 그런 따뜻한 우드 느낌을 좋아하시는 분들도 계실 텐데 그 내추럴한 느낌이 뜨개랑 어울린다고 저도 그렇게 생각을 하는데 그게 영상에서는 그렇게 예쁘게 나오지 않습니다. 그리고 착샷도 그냥 깔끔한 흰 배경이 제일 예쁘더라고요. 우리 집 벽지가 완전 흰색은 아닌데 좀 밝은 색이라서 나름 흰색 그런 느낌으로 꾸며놨습니다. 아니, 꾸며놨대. 아무것도 안 했죠. 치워놨어요. 제 피드를 인스타 하시는 분들 중에 저를 팔로우 하시는 분들은 보셨겠지만 저는 피드가 좀 중구난방한 편이에요. 이제 다른 분들 보면은 피드가 뭔가 색감이라던가 구도라던가 그런 게 좀 통일성 있고 그런 느낌이 있거든요. 근데 저는 그냥 찍고 싶을 때 자랑할 사진 찍고 올리고 싶은 거 막 올리고 그러니까 다른 분들에 비해 피드가 좀 지저분한 느낌이 있더라고요. 그래서 제가 지금 뜨개 계정이 비즈니스 계정이 아니거든요. 저도 처음에는 도안 작가로 시작한 게 아니라 취미로서 시작한 거여가지고 피드 꾸미고 이런 거랑 관계없이 그냥 사람들이랑 소통하는 게 너무 좋았어요.
같은 취미를 가진 사람들이랑 예쁜 거 자랑하고 그러면 사람들이 예쁘다고 해주고 저도 다른 분들이 뜨신 거 보고 예쁜 거 발견하면 너무 예쁘다고 주접 떨고 서로 그렇게 교류하는 것만으로도 되게 행복했거든요. 그렇게 시작하게 된 인스타인데 아무래도 피드가 좀 깔끔하게 정리가 되어 있는 분들이 더 이제 니터의 마음을 자극한다고 해야 되나? 그런 게 있는 것 같아요. 저는 진짜 진짜 찐 취미 계정. 그런 느낌. 뭔가 보여주려고 하는 게 아니라 저 혼자 만족하는 그런 느낌이어가지고 피드를 한번 쭉 밀고 세 단장을 할까 생각을 했는데 그러려고 하니까 그 여태 올려놨던 글들도 너무 추억인데 그러고 싶지가 않더라고요. 아예 비즈니스 계정을 따로 파야 되나 싶기도 하고 비즈니스 계정을 파면은 다시 처음부터 새로 팔로워를 모으는 거라서 그것도 쉽지 않을 것 같기는 한데 뭔가 피드나 영상미나 이런 거에 고민이 많아지는 요즘입니다. 그리고 저 아직도 마이크 안 샀어요. 혹시라도 제 영상을 보시면서 오디오가 불편하신 분들은 꼭 말씀을 해주세요. 저는 그런 말이 많으면 마이크를 구비하든 뭔가 조치를 취할 생각이 충분히 많이 있습니다. 제가 마이크 없이 촬영을 하고 있기 때문에 소리가 처음에 좀 작거든요. 그래서 이 작은 사운드를 편집을 하면서 소리를 키워가지고 영상을 편집을 하고 있어요. 그래서 여러분들이 굳이 제 영상에 들어와서 음량을 키우거나 낮추거나를 따로 하지 않아도 되는 그런 영상을 만드는 게 저의 목표거든요. 그래서 혹시라도 그냥 크게 거슬리지는 않고 영상 소리가 작으면 내가 키워서 보면 되니까 라고 생각을 하고 시청을 해주시는 분이 계시다면 저에게 알려주시면 감사하겠습니다. 저도 한 번씩 확인을 하기는 하거든요. 영상에 소리가 잘 들리는지 거슬리는 소리는 없는지 한 번씩 확인을 하기는 하는데 아무래도 제가 제 구독자는 아니니까요. 여러분들의 의견이 좀 더 중요하죠. 아까 제가 INTP라고 했잖아요. 그런 만큼 아이디어는 되게 많은데 그 아이디어에 비해 실행력이 좀 부족한 면이 있거든요. 그래서 제가 튜토리얼을 올리겠다, 무슨 새로운 영상 스타일, 컨텐츠를 하겠다 이런 얘기를 엄청나게 해댔는데 지금 시작한 게 하나도 없습니다. 그래서 기다리고 계신 분이 있다면 오래 걸릴 것 같으니까 그냥 언제 나오나 기다리시기보다는 언젠간 나오겠지 하는 마음으로 기다리시면은 더 마음이 편하실 것 같아요. 제 마음 말고 여러분의 마음이요. 저는 그냥 이걸 하긴 해야 되는데 하고 계속 불편하겠죠? 어떻게 생겨먹은 거야 이게? 오늘 이 끝단 정리만 하고 가도 영상이 너무 길어질 것 같아요.
그래서 수정 풀 영상이 되지는 못할 것 같고 그냥 두 탄에 나눠서 보여드리기에도 이거는 조금 애매하지 않나 싶긴 하거든요. 아닌가? 안 애매한가? 암튼 제가 슬릿을 되게 깊게 낼 예정인데 거기까지 다 풀었다가 다시 뜨는데 시간이 그래도 며칠은 걸릴 것 같아서 이거를 몇 탄으로 이렇게 나누는 새로운 컨텐츠를 하긴 좀 힘들 것 같은데 이렇게 겸사겸사 새로운 컨텐츠로 나아가는 건가요? 그것도 나쁘지 않은데? 진짜 즉흥적이죠? 아, 맞아. 이 얘기도 하고 싶었다. 제가 전에 올렸던 영상들 몇몇 개에서 댓글 써달라고 좀 구걸을 한 전적이 있어요. 너무 고맙게도 여러분들 너무 착하셔가지고 진짜로 응원 댓글을 많이 달아주시더라고요. 그래서 그 댓글을 보는 낙이 진짜 쏠쏠한데 제가 니트 디자이너가 되고 나서는 제 인스타에 원래 이렇게 교류하면서 댓글을 달아주셨던 분들도 댓글을 좀 덜 달기 시작하더라고요. 아무래도 좀 부담스러웠던 걸까요? 아니면 제가 요즘 인스타를 너무 소홀하게 해서 그런가? 그 막 단톡방에서 이거 너무 예쁘다고 댓글 달고 싶었는데 눈치 보여서 못 달았다 이렇게 말씀해 주시는 분이 가끔 계시거든요. 근데 저는 댓글로 주접 떠는 거 진짜 좋아합니다. 그래서 주저앉고 댓글을 달아주시면 너무 감사할 것 같아요. 인스타든 유튜브든. 그러고 제가 이 얘기를 하고 나서 제 매 영상마다 댓글을 달아주시는 분이 계세요. 그분께서 이제 제가 영상을 올릴 때마다 가장 먼저 와가지고 응원 댓글을 달아주시는데 그 항상 내용이 뜨개 수다 너무 좋아요, 뜨개 좋아요 이런 내용이더라고요. 진짜로 댓글을 구걸을 해가지고 받은 댓글 너무 감사드려요. 감사드리는데 억지로 제가 구걸했다고 해서 댓글을 달아주실 필요는 없습니다. 하실 말씀이 없으신데 저를 위해서 댓글을 달아주시는 그 마음 너무 따뜻하고 감사하거든요. 근데 편안하게 그냥 뜨게 하면서 시청하고 그러고 싶으시면 그러셔도 되죠. 우리 개인의 자유가 보장된 그런 자유민주주의 국가잖아요. 제가 댓글 맡겨놓은 거 아니니까 그렇게 하지 않으셔도 괜찮습니다. 저도 다른 분들 뜨개로그 보고 그냥 나와요. 너무 웃기고 하고 싶은 말이 많았다가 영상이 끝나면 갑자기 그게 다 생각이 안 나요. 그러고 다른 영상 보러 가고 싶어. 거의 고시가 눈앞에 보입니다. 그 자잘한 뽀시래기는 다 한 번씩 뽑은 그 바퀴가 거의 끝나가고 있어요. 제가 지금 여기거든요. 이렇게 하고 이제 긴 뽀시래기들이 있는지 한번 쓱 훑어주고 혹시 빼먹은 건 없는지 세 번째 바퀴까지 둘러주고 나면은 웬만해서는 다 잘 풀렸을 겁니다. 웬만해서는. 이렇게 자르고 수정하는 게 너무 싫은데 너무 고생이라 가지고 근데 웬만해서는 그냥 이렇게 자르고 하는 게 조금 고생하고 쓰레기는 많이 나와도 빠른 방법이긴 하더라고요. 어디야? 어떻게 생긴 거야?
그리고 연원님 말고도 어젠가 그젠가 제가 대댓글을 달았는데 제가 이렇게 주저리 수다 떠는 게 너무 좋다고 요 스타일 계속 가져갔으면 좋겠다고 말씀해주신 분이 계세요. 미도리 피님이라고 댓글을 달아주셨는데 제가 그 댓글을 보고 정말 너무 감동을 받았거든요. 그래서 댓글로도 감사드린다고 말씀을 드렸는데 한번 따로 감사드린다고 말을 하고 싶었어요. 그게 이제 제가 이 유튜브 채널을 운영하면서 최근에 영상미나 이런 부분에 대한 고민이 많은데 그렇게 말씀을 해주시니까 이대로도 괜찮다고 해주시는 분이 계시는구나, 괜찮구나 이런 마음이 좀 들어서 여기에 정치할 생각은 없지만 그래도 괜찮구나라는 생각이 되게 큰 위안이 됐어요. 되게 큰 위로가 되어줬고 그래서 기본적으로는 제가 이렇게 주저리 얘기를 하는 영상이 계속 올라오는 시기겠지만 제가 새로운 컨텐츠를 낸다고 하더라도 그거를 제 새로운 라인으로 내는 식으로 하든 해서 이런 컨텐츠도 꼭 지속적으로 할 수 있도록 꾸준히 이런 영상을 찍을 수 있도록 해야겠다는 마음을 먹게 해준 그런 댓글입니다. 너무 감사드리고요. 부르는 과정은 순조롭게 진행이 되는 듯합니다. 아휴, 이거 코는 언제 다 줍나? 이거 코 주울 때 진짜 힘들 것 같은데. 어쩌겠어. 내가 불러온 내 재앙이건을 주울 수밖에 없지. 아, 여러분, 제가 지금 입고 있는 옷은 에어울 단독 한 겹으로 3mm로 뜬 탑다운으로 손 가는 대로 뜬 풀오버고요. 요런 게 사실은 제일 만만해요. 이제 평상시에 입을 때 제일 만만해가지고 요런 거 하나쯤은 꼭 떠두시는 거를 진짜 추천드립니다. 이게 3mm라고는 해도 이렇게 얇은 이너는 너무 크게 뜨면은 좀 핏이 잘 안 살거든요. 그래서 이렇게 3mm대로 뜨실 때에는 정핏으로 포지티브 이즈를 한 10cm 정도로 5cm에서 10cm 정도로 두면은 딱 정핏 몸에 맞는 옷이 되거든요. 그렇게 뜨시는 거를 추천드려요. 요거는 튜토리얼이고 뭐고 올릴 게 없어. 그냥 이미 튜토리얼이 유튜브에 많이 올라와 있잖아요. 그런 거 검색하셔가지고 게이지만 계산해서 뜨시면 요런 만만한 풀오버를 뜨실 수 있습니다. 이거 뜨고 너무 좋아서 요런 거는 계속 뜨지 않을까 생각하고 있어요. 에어울이 보풀이 잘 난다고 그런 후기가 되게 많은데 생각보다
그렇게 막 미친 듯이 보풀 파티를 하지는 않아가지고 저는 또 제가 가진 옷 중에 지금 미친 보풀 파티를 하는 옷이 손염색실 단독으로 뜬 옷이거든요. 제가 너무 슬픈 게 그 실 색상이 진짜 너무 마음에 드는데 보풀이 진짜 너무 심하게 나는 거예요. 제가 모헤어도 안 섞고 그냥 DK 단독으로 잡고 손염색실을 그렇게 잡고 러브모드 가디건을 떴거든요. 그게 진짜 너무 예쁜데 어디에 스치기만 해도 보풀이 나서 진짜 아껴 입고 있어요. 모헤어를 좀 섞을걸. 여러분, 그래서 너무 예쁜 손염색실을 샀는데 이걸로 단독으로 작업을 하고 싶다 하신다면은 절대 단독으로 작업하지 마시고 꼭 모헤어를 꼭 섞어서 떠주세요. 안 그러면 나중에 진짜 피눈물 납니다. 제가 DK 단독이라고 했잖아요. DK 단독으로 가디건을 뜨려면 특히 러브모드는 그 오버사이즈 가디건이라 가지고 실값이 꽤 많이 들어갔거든요. 거기에 5타르를 썼으니까 그냥 어림잡아서 15만 원 정도 들어갔다고 보시면 되는데 그게 지금 보풀이 너무 많이 나가지고 몇 번 안 입었는데 너무 진짜 속상해요. 그 실도 진짜 너무 예쁜데 얘는 뭔데 계속 이렇게 매달려 있는 거지? 얘 뭐지? 아, 매듭인가? 실을 감아야겠어요. 그냥 대책 없이 풀고 있었는데 이러다가는 끝도 없이 엉키겠네요. 이미 엉켰을지도 모르겠네. 전동 와인더 방향이 이쪽이니까 이렇게 꽂아서 몇 바퀴 감아주고. 아, 영상에서는 전동 와인더가 안 보이는군요. 저에게는 전동 와인더가 있습니다. 그래서 얘를 아주 천천히 돌려볼까 봐요. 이거는 소음이 너무 심할 것 같으니까 오늘 영상은 이쯤에서 끝내도록 하겠습니다. 너무 찜찜하게 끝난 것 같아서 마음에 걸리기는 하는데 여기까지 끊고 이 뒤에 실을 푸르는 거는 빨리 감기로 넣거나 해서 음소거를 해서 넣어야겠어요. 여기까지 봐주신 분들 감사드리고 오늘도 뜨개로운 하루가 되셨으면 하고 좋은 하루 보내시길 바랍니다. 안녕.
혹시나 궁금하실 분들이 계실까봐 잠깐 소음을 들려드리자면 이 정도입니다. 이것도 제가 손으로 잡고 풀르는 거를 감아주는 거라서 중간중간에 끊겨서 좀 조용한 편이에요. 다 풀렀습니다, 여러분. 이렇게 짤뚱하게 남았고 볼실은 볼이 지금 이만해졌는데 제가 정녕 이게 더 빠른 방법이라고 생각을 하고 풀렀던 걸까요? 갑자기 후회 막 심해지는데 저 볼만큼을 다시 평면으로 떠줄 겁니다. 요 뜨개는 무매인데 원래는 무매로 쭉 떴었죠. 근데 새로 할 때는 무매로 안 하고 여기에 슬릿을 넣으면서 양옆으로 한 6코 정도는 고무단으로 하고 가장 마지막 코는 걸러뜨기로 해가지고 두 단마다 한 번씩 걸러주면서 떠서 좀 깔끔한 슬릿 라인을 만들려고 하거든요. 그래서 거의 유사무매가 될 예정이라서 얘로 뜨개를 하면서 촬영을 하거나 라이브 할 때 라이브용 뜨개로 가져가면 될 것 같아요. 거의 아닌가? 부클사라서 또 노룩뜨개 하기는 쉽지 않은데 암튼 포르시오가 끝났습니다, 여러분. 안녕.